สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ ที่เข้ามาติดตามรับชมรับฟังทางช่องน้อยๆ ของเจ๊ตาพารวยเนาะค่ะ ในทางช่องยูทูบ กราบขอบพระคุณเป็นอย่างสูงค่ะ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ จะมีสี่เซียนเด้อค่ะ คลิปนี้จะมี อ.น้อยนำโชค ไทยมักหวย ล็อกโฟกัส แล้วก็ อ.สมใจค่ะ เอา เอฟซีผู้ใดชอบของเซียนใดก็เตรียมแคปหน้าจอเนาะค่ะ ติดตามรับชมรับฟังไปนำกันเนาะค่ะเนาะ เห็นประวัติอยู่นี่ค่ะ อ.น้อยนำโชค เพิ่นเข้าไป 412 24 ค่ะ เพิ่นเข้าไป 24 แต่บ่แม่นตัวเน้นตัวเจาะเนาะ เต็มๆ ตรงๆ เนาะค่ะ ตรงๆ อ.น้อยนำโชคค่ะ อ.น้อยนำโชคตรงๆ มาไปตามต่อตามใหม่ มีไผได้ไผตามของ อ.น้อยนำโชคบ่ค่ะ ดีใจนำเด้อค่ะ ผู้ใดได้ไผตาม ถ้ายังมีผู้ตามอยู่ เพิ่นเข้าไปอยู่เนาะ ล่างตรงๆ บนล่าง วิ่งรูดเพิ่นเนาะค่ะ วิ่งรูดทั้งบนทั้งล่าง 24 42 เจ๊ตายังบ่ทันให้เบิ่งประวัติตอนนี้พี่น้อง อ้าว 24 หลุดไปเด้อค่ะ บ่มีจักโต 24 29 ค่ะ มาไปใหม่ไปต่อ กราบขอบบุญขอบคุณ อ.น้อยนำโชคค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง มาไปลุ้นกันใหม่วันพุธค่ะ วิ่งรูดเพิ่นให้มา 9 กับ 1 สองโตสี่หางค่ะ 95 94 15 16 เบิ้ล 99 กับ 11 สามโตสามหางค่ะ 916 194 195 ค่ะ วิ่งรูดเพิ่นเด่น เด่น 9 รอง 1 เด้อค่ะ เด่นตัวเดียวคือ 9 เน้นสองหางค่ะ 94 กับ 15 สามโตนี่สองหางค่ะ สามโตเน้นสองหาง สามตัวสองหาง 194 195 ค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับ อ.น้อยนำโชคเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ มีเข้ามีหลุดเนาะ ถ้าเข้ามาก็ไผได้ไผตามก็ดีใจนำ ถ้าหลุดไปก็กราบขอโทษขออภัย ไปใหม่ไปต่อกับงวดใหม่เนาะค่ะ แคปหน้าจอ แคปหน้าจอแล้วไปต่อ ไปต่อค่ะ ไทยมักหวย ไทยมักหวยเข้าไปวิ่งรูดเนาะค่ะ สองตัวมาหนึ่งตัวค่ะ สองตัวมาหนึ่งตัว ก็ถือว่ายังบ่ทันหลุดดอกเนาะพี่น้อง 2 เข้าไป 2 กะบนล่างเนาะ วิ่งรูด 24 เพิ่นหลุดไปค่ะ 27 เข้าไปตัวเดียว เจ๊ตาให้กำลังแรงใจ เป็นกำลังแรงใจให้ค่ะ กราบขอบบุญขอบคุณไทยมักหวยที่ให้แนวทางมาวางทางช่องเนาะ เป็นกำลังแรงใจให้กันเหมือนเดิมค่ะ มีหลุดมีมาเนาะค่ะ แนวทาง ไทยมักหวยค่ะ วิ่งรูดเพิ่นให้มา 3 กับ 5 สองโตสี่หาง 35 36 58 59 เบิ้ล 33 กับ 55 ค่ะ สามโตสามหาง 359 536 583 เอ้ย 585 585 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันค่ะ 3 กับ 5 เน้น 36 กับ 59 ค่ะ สามตัวเน้นหางเดียว 359 แคปหน้าจอค่ะ ไผจะไปต่อกับไทยมักหวยเนาะ แคปหน้าจอไว้พิจารณากันค่ะ 2 ทุ่มครึ่ง เป็นวันพุธ ลาวพัฒนาออกวันที่ 29 เนาะค่ะ ไทยมักหวย แคปหน้าจอไว้ไปพิจารณาค่ะพี่น้อง เป็นเพียงแนวทางเนาะ มีเข้ามีหลุด ไปต่อค่ะ แคปหน้าจอแล้วไปต่อ เลขล็อกโฟกัสค่ะ ล็อกโฟกัส 412 วันที่ 27 24 บ่เดินเนาะค่ะ บ่เข้า ล็อกโฟกัส หลุดไปสองงวดเนาะค่ะ ล็อกโฟกัส กราบขอโทษขออภัยเอฟซีเนาะค่ะ ที่ล็อกโฟกัสบ่เดินบ่เข้าเนาะ ขออภัยเอฟซีทุกท่านที่เข้ามารับชมรับฟังเนาะค่ะ เลขเพิ่นบ่เดิน ก็มาไปใหม่ไปต่อค่ะ ให้กำลังใจกันเหมือนเดิม เจ๊ตาให้กำลังใจคือเก่าค่ะ มีเข้ามีหลุดบ่เป็นหยัง มาตามกันใหม่วันที่ 29 เนาะค่ะ กับล็อกโฟกัส ไปใหม่ไปต่อ ไปต่อค่ะ มาแล้วแนวทางใหม่ของเลขล็อกโฟกัสเนาะ วิ่งรูดค่ะ เพิ่นให้มา 6 กับ 4 สองตัวสี่หางค่ะ 46 47 61 60 เบิ้ล 66 44 ค่ะ สามตัวสามหาง 647 461 660 ค่ะ วิ่งรูดเพิ่นเด่นตัวเดียวค่ะ โฟกัส 6 วงกลมให้ 6 ตัวเดียว รอง 4 สองตัวเน้นสองหางค่ะ 46 กับ 60 สามตัวค่ะ สามตัว 660 แคปหน้าจอค่ะ ไผจะไปต่อกับเลขล็อกโฟกัสกะซ่อมๆ เบิ่งเนาะค่ะพี่น้อง แคปหน้าจอไว้ไปพิจารณา อะไรก็เกิดขึ้นได้ไม่แน่นอนเนาะค่ะ สำหรับแนวทางเนาะ หลุดไปงวดสองงวดสามงวดก็อาจจะเข้ามาได้เนาะ เป็นไปได้หมดค่ะ สำหรับแนวทาง ล็อกโฟกัส แคปหน้าจอไว้พิจารณาใหม่เนาะค่ะ ไผจะไปต่อกับเพิ่น ชอบก็จัด ขัดก็ผ่านเนาะค่ะ บ่ชอบเฮาก็ผ่านไปเนาะ อันชอบก็แคปหน้าจอไว้ เอาไปเบิ่งพิจารณาใส่กันกับหลายๆ เซียนเนาะค่ะ เอาไปต่อค่ะ ไปต่อกับ อ.สมใจ อ.สมใจเป็นจั่งใดน้อ หลุดไปเนาะค่ะ กราบขอโทษขออภัยเอฟซีแทน อ.สมใจเนาะ 412 24 ไม่เดินค่ะ สองงวดติดคือกัน บ่เป็นหยังค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางเนาะค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง เข้ามาก็ดีใจคือว่าเนาะพี่น้อง หลุดไปก็เอามาไปต่อ ก็บ่เป็นหยังเนาะ ให้กำลังแรงใจกันคือเก่า อ.สมใจค่ะ แนวทางใหม่ของเพิ่น เจ๊ตาเป็นกำลังใจให้เด้อค่ะ กราบขอบบุญขอบคุณ อ.สมใจค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ ลาวพัฒนา อ.สมใจ เพิ่นให้มา วิ่งรูด 8 กับ 6 ค่ะ สองตัวสี่หาง 84 83 61 60 ค่ะ เบิ้ล 88 66 สามตัวสามหาง 860 638 606 วิ่งรูดเด่นตัวเดียวค่ะ 8 รอง 6 วงกลมให้ 8 ตัวเดียว รอง 6 สองตัวเน้น 83 กับ 60 สามตัวเน้นหางเดียวค่ะ หางเดียว 683 สามหางก็ให้หางเดียวเนาะค่ะ 683 อ.สมใจ พิจารณาค่ะ ไผจะตามต่อก็เตรียมแคปหน้าจอไว้เนาะ พิจารณาซ่อมเอา กราบขอบบุญขอบคุณเอฟซีค่ะ ที่เข้ามาคอมเมนต์ เข้ามากดติดตาม เอฟซีใหม่เนาะค่ะ เข้ามารับชมรับฟัง มาให้กำลังใจเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนา 2 ทุ่มครึ่งในวันพุธวันที่ 29 เนาะค่ะ ให้โชคดีกันทุกคน ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนเด้อค่ะ สุขภาพมาก่อนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปก็ขอให้มีโชคค่ะ กลับมาขอให้มีชัย กราบขอบพระคุณหลายๆ คลิปหน้าพ้อกันใหม่ค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ